మారాలనుంది. ఇంకా ఇంకా నాలాగే మారాలనుంది. నిన్న ఊరుకు దూరం చేయాలన్న ప్రయత్నం తీసుకొచ్చేసాను. ఇంకా ఏంట్రా? కళ్ళకు దూరంగా తీసుకొచ్చేస్తారు, కానీ నాలోంచి కళ్ళుంది వేయలేకపోతున్నారు. ఏముందిరా కళ్ళులో? ఎంసీ ఇక్కడ ఉంది, స్టగ్ ఇక్కడ ఉంది, గ్రీన్ ఇక్కడ ఉంది, అన్ని ఇక్కడే ఉన్నాయి. కానీ కళ్ళు అక్కడే ఉంది. మీరు చెప్పినట్టు ఆ బ్రాండ్ ఈ బ్రాండ్ తాగుతూ ఇంట్లో ఉంటున్నానే కానీ తాగినట్లేదండి. ఇవి మాత్రమే తాగాలని ఎప్పుడు అనిపించలేదండి. గౌడన్న గీసిన కళ్ళు ఎందుకు తాగకూడదు అనిపిస్తుందండి. తప్పు అనుకోకండి. 5 ఏళ్ల క్రితం తాగడం అంటే మన ముక్కులమే కాదు, మన చుట్టూ ఉన్న వాళ్ళు కూడా తాగాలని చెప్పారంట. వినటానికి ఎంత గొప్ప ఉందండి, తాగిపిస్తే ఇంకెంత గొప్ప ఉంటుందో. కళ్ళు తాగినప్పుడు 1-2 సార్లు వాంతింగ్ అవ్వచ్చు, కానీ ఇంట్లో అప్పుడప్పుడు కూడా వాంటింగ్స్ అవుతాయండి. గౌడన్ ఒక కొబ్బి వెళ్ళదని ఊరిని దోస్తుల్ని వదిలేసి వచ్చారు, కానీ వాళ్ళు మాత్రం మా దోస్తుడు తాగడం మానేసాడని మీకంటే ఎక్కువ బాధపడుతున్నారు. వాళ్ళు దోస్తులంటే తాగుడు మానేసి రాత్రింబగళ్ళు కష్టపడి కూరలు సంపాదించారు. గుండె మీద చేసుకుని ఇప్పండి, ఎన్నిసార్లు దోస్తుల్ని చెట్టు కళ్ళని తలుచుకొని ఉంటారు. పైగా మీరు ఇచ్చిన 5-10 అందరికి తాగిపిద్దామని ఉంటుంది. బార్కి వెళ్ళి తాగుతున్నానండి. ఆశతో చెట్టుపై కళ్ళుగొబ్బని చూస్తున్న కుర్రాడు కనిపిస్తున్నాడు. తిందామని కూర్చుంటున్నానండి. తాగడానికి డబ్బులు లేని పేదవాడు కనిపిస్తున్నాడు అండి. అలా కావట్లేదండి. ఇక్కడ ఉంటే నేను తాగకుండా మిమ్మల్ని తాగనివ్వకుండా ఉంటా. అక్కడికి వెళ్తే నేను తాగలను, 10 మందికి తాగిపోయగలను. అందరూ నీకు మంచి కొడుకు పుట్టారంటారు, తాగుపోతే పుట్టాడు. అందరికీ హాయ్. ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. మరిన్ని వీడియోల కోసం మన ఛానల్ని సబ్స్క్రైబ్